హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు శిరీషాస్ ఫుడ్. నేను మీ శిరీష. ఎవరైనా కొత్తగా నా ఛానల్ చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఈరోజు మిరియాల రసం ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఒక మిక్సీ జార్ తీసుకొని దాంట్లో 1 టేబుల్ స్పూన్ జీలకర్ర, 1 టేబుల్ స్పూన్ మిరియాలు, 10 వెల్లుల్లి రబ్బలు వేసుకోవాలండి. పొట్టుతైన వేసేసుకోవచ్చు, బాగుంటుంది. దీన్ని గ్రైండ్ చేసుకోవాలి. చూసారు కదా, ఇలా గ్రైండ్ చేసుకొని పక్కకు పెట్టుకోండి. ఇప్పుడు నిమ్మకాయ సైజ్ అంతా చింతపండుని నానబెట్టుకొని రసం తీసుకొని పక్కన పెట్టుకోవచ్చండి. నేను ఇప్పుడు దీనికి చింతపండు పేస్ట్ వాడుతున్నానండి. చింతపండు పేస్ట్ అయితే 1 టేబుల్ స్పూన్ వరకు వేసుకొని దానికి వాటరు 550 ml 600 వరకు వాడితే బాగా వస్తుందండి రసము అనేది. పులుపు కారం అన్నీ కరెక్ట్గా సరిపోయి బాగుంటుంది రసము ఈ క్వాంటిటీస్కి. దీంట్లో 1/2 టీ స్పూన్ సాల్ట్ కూడా వేసి కొంచెం ఇలా కలుపుకొని మొత్తము పక్కకు పెట్టేసుకోవాలి. ఇప్పటికీ రసం కాచుకోవడానికి ఒక గిన్నెలా పెట్టుకొని ఆయిల్ 1 టేబుల్ స్పూన్ వరకు వేసుకోండి. దాంట్లో ఆవాలు 1 టీ స్పూన్ వరకు వేసుకోండి. ఎండుమిరపకాయలు ఒక 3, పసుపు ఒక 1/2 టీ స్పూన్ వేసానండి, అది మిస్ అయింది క్లిప్. టమాటాలు పండినవి బాగా 2 మీడియం సైజు వేసుకున్నానండి. పండిన టమాటాలు తీసుకోండి, బాగుంటుంది చాలా రసంకి. టమాటాలు కొంచెం మగ్గే వరకు ఉండి సాల్ట్ మీ టేస్ట్కి తగ్గట్టుగా చూసుకొని వేసుకోండి. కరివేపాకు ఒక గుప్పెడు వేసుకోండి. ఇప్పుడు ఇంగువ ఒక చిటికెడు వేసుకోవాలి. మొత్తం కరివేపాకు ఇంగువ అన్నీ కలిసేటట్టుగా ఇలా కలుపుకొని టమాటాలు కూడా బాగా మగ్గిపోయేటట్టు ఇలా స్పూన్తో అనుకుంటూ మెత్తగా కుక్ చేసుకోవాలండి. తర్వాత మనము కలిపి పెట్టుకున్నాం కదా చింతపండు రసం కూడా వేసేసుకోండి. దాంట్లోనే ఒక చిన్న గ్లాసు టీ గ్లాస్ వాటర్ వేసుకున్నానండి. వేసుకుని అవి కూడా దాంట్లో పోసేసుకోండి. చూస్తారు కదా, దీనికి మొత్తము 600 ml వరకు వాటర్ పట్టిందండి. కొత్తిమీర ఒక గుప్పెడు వేసుకొని మనము గ్రైండ్ చేసి పెట్టుకున్నాం కదా ఇందాక జీలకర్ర, మిరియాలు, వెల్లుల్లి వేసి ఆ మిక్స్చర్ కూడా వేసుకొని ఒకసారి ఇలా కలుపుకోండి. బాగా దానిలో కలిసిపోయేటట్టుగా కలుపుకున్న తర్వాత ఫైనల్గా ఒకసారి సాల్ట్ అనేది టేస్ట్ చూసుకొని అవసరమైతే ఈ టైంలో యాడ్ చేసుకోండి. సాల్ట్ కూడా యాడ్ చేసుకున్న తర్వాత ఒకసారి కలిపేసుకొని మీడియం ఫ్లేమ్లో పెట్టి మరిగించుకోవాలండి. చూసారా, పైన నురకలా కట్టింది కదా, ఈ టైంలో స్విచ్ ఆఫ్ చేసేసేయండి, సరిపోతుంది. మరీ తెరలు కాగితే రసం అనేది టేస్ట్ మారిపోతుందండి. అలా నురక కట్టగానే ఆపేసుకున్నారంటే పర్ఫెక్ట్గా ఉంటుంది టేస్ట్. మిరియాల రసం చాలా మంచిదండి హెల్త్కి. ఇది కోల్డ్, కాఫ్ అలా వచ్చినప్పుడు మనం సూప్లా కూడా తీసుకుంటే రిలీఫ్గా ఉంటుందండి. వేడివేడి అన్నంలో చాలా బాగుంటుంది. నాన్ వెజ్ రెసిపీస్ చేసుకున్నప్పుడు ఎస్పెషల్లీ చాలా బాగుంటుందండి ఈ రసం పెట్టుకుంటే. తప్పకుండా మీరు ఒకసారి ట్రై చేసి మీకు ఎలా కుదిరిందో మీ కామెంట్స్ ద్వారా తెలియజేయగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.